สวัสดีครับผม มา มื้อนี้สิมาแบ่งปันสูตรต้มปลาหมึกครับเพื่อนๆ ปลาหมึกต้มพริกขี้หนูใบกะเพราแบบนี้นะครับเพื่อนๆ นะ สดฮ้อนๆ นี่สุดยอด นี่ ไปเบิ่งสูตรได้เลย อันดับแรกนี่ครับ แนวเฮ็ดกับข้าวแซ่บเฮา หนึ่งผลงานเพลงแรกครับผม จวดซะก่อน นี่แดดลมลมตกเฮา จวดเหมือนเดิม เอ้ย ฝนมานะครับ มื้อนี้นะ ฝนเริ่มมาแล้ว นี่พริกขี้หนูนะครับ ใส่เป็นพริกขี้หนูด้วยเพื่อนเด้อ พริกขี้หนู มันจังสิหอมนะครับ แล้วก็จะมีเป็นกระเทียมนะครับเพื่อนๆ นะ กระเทียม นี่ ปั่นแบบหยาบๆ คือกัน ปลาหมึกสดนี่เฮ็ดอิหยังกะแซ่บครับเพื่อนๆ นี่ผมได้มาสดๆ เลยนะครับผม เบิ่งติล่ะ ยังดึงๆ อยู่เลยนะ เอามาหั่นพอดีคำ เครื่องต้มยำครับ ผมสิปรุงรสก่อนนะ ผงปรุงรสพ่อใหญ่ชู น้ำปลา ปรุงรสก่อนเลย นี่ ซิมรสเบิ่ง เอารสกลางๆ นะครับ เฮาจังสิปรุงทีหลังก็ได้ หมายถึงว่า ถ้ามักเปรี้ยวก็ใส่หลายๆ นี่ใส่หมึกลงไปแป๊บหนึ่งนะครับ น้ำเดือดเด้อ ใส่หมึกลงไปเด้อ แล้วก็พริกกระเทียมลงไป นี่ ก็ปล่อยให้มันเดือดจักหน่อย เฮาจึงใส่ใบกะเพราลงไป ตบลงไปครับเพื่อนๆ นี่ สูตรนี้นี่ ไปเฮ็ดตามด่วนเลย ผู้ใดเฮ็ดข้าวบ่เป็นนี่ แซ่บอีหลีเด้ สูตรนี้เด้ สดฮ้อนๆ นี่ แล้วก็น้ำมะนาวลงไป นี่ครับ ผู้ใดมักส้มก็เอาเลย เฮ็ดกับข้าวบ่มีผิดมีถูก เอาตามปากเฮาโลด นี่ เอาแบบส้มๆ ก็ใส่หลายบักนาว มันสิยากว่ะ เรียบร้อยดีครับ เบิ่งติล่ะ อุ้ย อย่าต้มนานนะครับ หมึกนี่นะ มันสิเหลือหน่อยเดียวเด้ มันสิแปลงร่าง นี่ เบิ่งครับ ต้มแป๊บเดียวก็ได้การแล้วนะครับผม หอมสมุนไพรนะครับเพื่อนๆ นะ ไป ผลงานเพลงที่ห้า ที่หก จวดครับผม แก้ฮ้อนเฮานั่น จวดเหมือนเดิม นี่สดฮ้อนๆ แก้ฮ้อนก็สดฮ้อนๆ ได้นี่ ไป จวด